Chapter 3. Πίστις ὁλόγος, ἥ τις ἐπισκοπῆς ὁρήγηται καλοῦ ἔργου ἐπιθυμῇ. Δὲ οὖν τὸν ἐπίσκοπον ἀνεπιλέπτον εἶναι μιᾶς γυναῖκος ἄνδρα, νηφαλίον, σωφρόνα, κόσμιον, φιλόξενον, διδακτικον, μὴ παροίνον, μὴ πλήκτειν, μὴ αἰσκροκαρδῆ, ἀλλ᾽ ἐπιεικῆ ἀμάκων ἀφιλαργύρων, τοῦ ἴδιου οἴκου καλῶς προϊστάμενον, τέκνα ἔχοντα ἐν ὑποταγῇ μετὰ πάσης σεμνότητος. Ἡ δέ τις τοῦ ἴδιου οἴκου προστήνει, οὐκ οἶδεν πῶς ἐκκλησίας Θεοῦ ἐπιμελήσεται. Μὴ νεοφύτον, ἵνα μὴ τυφωθῇς εἰς κρῖμα ἔμπεσι τοῦ διαβόλου. Δὴ δὲ αὐτὸν καὶ μαρτυρίαν καλὴν ἔχειν ἀπὸ τῶν ἐξώθεν, ἵνα μὴ εἰς ὀνειδισμὸν ἔμπεσι καὶ παγίδα τοῦ διαβόλου. Διάκονους ὡσαυτῶς, σεμνοὺς, μὴ διλόγους, μὴ οἰνῷ πολλῷ προσέχοντας, μὴ αἰσκροκαρδεῖς, ἔχοντας τὸ μυστήριον τῆς πίστεως ἐν καθαρᾷ συνείδησι. Καὶ οὗτοι δὲ δοκιμαζεσθῶσαν πρῶτον ἦτα διακονηθῶσαν ἀνήγκλητοι ὄντες. Γυναῖκας ὡσαυτῶς, σέμνας, μὴ διαβόλους, νηφαλίους, πίστας ἐν πᾶσιν. Διάκονοι ἑσθῶσαν μιᾶς γυναῖκος ἀνδρὶς τέκνων καλῶς προϊστάμενοι καὶ τὸν ἴδιον οἶκον. Οἱ γὰρ καλῶς διακονησάντες βαθμὸν ἑαυτοῖς καλὸν περιποιοῦνται καὶ πολλὴν παρρησίαν ἐν πίστει τῇ ἐν Χριστῷ Ἰησοῦ. Ταῦτά σοι γράφω, ἐλπιζὼν ἐλθεῖν πρός σε ταχυόν. Ἐὰν δὲ βραδυνῶ, ἵνα ἰδῇς πῶς δὴ ἐν οἴκῳ Θεοῦ ἀναστρέφεσθαι, ἥ τις ἐστιν ἐκκλησία Θεοῦ ζῶντος, στῦλος καὶ ἑδραίωμα τῆς ἀληθείας. Καὶ ὁμολογούμενος μήγ᾽ ἐστιν τὸ τῆς εὐσεβείας μυστήριον. Θεὸς ἐφανερώθη ἐν σαρκί, ἐδικαιώθη ἐν πνεύματι, ὤφθη ἀγγέλοις, ἐκηρύχθη ἐν ἐθνίσιν, ἐπιστεύθη ἐν κοσμῷ, ἀνελεύθη ἐν δόξῃ.